그랬더니 엄마가 저기 뭐야 무슨 말 끝에 이제 엄지야, 너 뭐 어디냐 뭐 이러니까 너 그래 엄마 나 뭐 한다 그래 엄지야. 아들 엄마가 그래 너 슈퍼하지마 빠스 입고 돌아다니고 너 걱정하다 빠스만 입고 다니다가 모르는 줄 알았는데 자기가 빠스 입고 다니는 거 모르고 막 안 쓰는 거 그냥 아니 사람들이 몰라본다고 생각했대 그래가지고 사람들이 그냥 보고 참견을 안 하는 것 뿐이지. 내 딸은 그 저기 슈퍼 아줌마도 모르길래 아 다른 사람들도 모르겠지 하고 막 돌아다녔대. 그러니까 슈퍼 아줌마 너 판스 입고 돌아다닌다. 걱정하더라고. 콜트씨 들으면 아주. 엄지 안 적고 뭐해?